혀가 자는 동안 이렇게 뒤로 쭉 떨어지는데요. 이 혀를 이 밑에까지 잡아주는 방법, 그래서 이렇게 혀 뒤 아래까지 딱 잡아줘야 안정적으로 잡히죠. 근데 요거를 적응하는 사람도 있는데 이거를 쉽게 적응하지 못하는 사람도 분명히 있습니다. 그래서 이런 경우에는 혀를 이렇게까지 안 들어가고요, 한 요만큼만 잡아주는 경우들이 있습니다. 그래도 물론 이렇게 들어가면 훨씬 효과가 좋겠지만 이건 뭐 쓸 수 없으니까 한 요만큼만 잡아서 혀가 뒤로 뚝 떨어진 거, 말려 들어가는 것만 잡아도 상당히 괜찮은 효과를 봅니다. 그리고 이 혀가드의 모양이 이렇게 생긴 것도 있고 이렇게 널찍하게 생긴 것도 있습니다. 경우에 따라서는 저 아래쪽에서만 이렇게 딱 잡아주는 것도 효과적인데 어떤 사람들은 그거는 좀 불편하다 그래서 이렇게 넓게 잡아주는, 요거는 이제 위에서 잡는 게 아니고 아래에서 혀를 이렇게 눌러주는 요런 디자인도 만들어지고요. 그야말로 케이스 바이 케이스로 만들어지는 게 바로 혀가드입니다. 그리고 요거 같은 경우는 혀를 잡는 부분, 이 부분을 조절기를 달아가지고 이 길이를 늘렸다 줄였다 해서 나에게 가장 최적화된 그 위치가 어딘지를 찾아내는 것도 이런 기능이 들어가 있는 조절형 혀가드까지도 개발을 해 두었습니다. 제가 먼저 테스트를 해보고 여러 사람들이 피드백을 주는 게 뭐냐면 위에만 꼈는데도 혀가드만 했는데도 효과가 상당히 있어요 라고 하는 거예요. 그동안에 저희는 이처럼 턱도 작고 혀도 작고 하는 이 5세대 개념을 적용했었는데 이게 위아래를 같이 잡고 혀도 잡고 하다 보니까 사실 비용 부담에 대해서 상당히 고민을 하잖아요. 저희도 작업 과정이 너무 복잡하기 때문에 뭐 싸게 많이 할 수 있는 아이템이 아니거든요. 근데 경우에 따라서는 혀만 잡아도 효과가 있는 사람들이 있다면 그러면은 굳이 복잡하게 이 아래까지 해서 위아래 서로 그 결합하고 하는 그런 구조적인 그런 기술적인 문제에서 벗어나고 이처럼 혀만 딱 잡을 수 있다면, 혀만 잡아도 효과를 본다면 이거는 어떤 게임 체인저가 되지 않을까. 그동안에 아래턱을 잡아서 생기는 부작용, 불편감, 이런 비용의 문제, 작업 공정의 복잡함, 이런 여러 가지 문제들이 위에만 하면, 혀만 잡으면 이 문제가 상당 부분 해결이 될 수 있겠다는 생각이 들었습니다. 그래서 실제 시도를 해보았고 상당 부분 효과가 있다. 물론 위아래를 같이 턱도 잡고 혀도 잡을 때 가장 효과는 좋았지만 여러 가지 이유로 혀만 잡았어도 괜찮은 효과다가 그냥 어느 정도 이 정도면 괜찮아 하는 수준까지는 갈 수 있다 라고 봤을 때는 이 또한 획기적인 방법이 아닐까 하는 생각이 듭니다. 그렇게 되면 저희가 이렇게 복잡한 장치를 만들기 위해서 상당히 많은 시간과 노력, 그 다음에 기술적인 노하우가 필요했다면 혀만 잡는 거에서는 상당히 그런 부담이 없어지거든요. 그렇다면 저희도 비용을 좀 파격적으로 낮춰서 한쪽만 하니까 접근을 좀 쉽게 할 수 있지 않을까. 그리고 쉽게 접근했다가 혀만 잡는 건 좀 부족해요. 그럼 아래턱도 같이 잡으면 좋겠어요 하면 그때 추가적으로 아래턱을 잡아주는 방법도 괜찮겠다 하는 겁니다.